빨려 들어가는구나. 연기는 일절 나오지 않습니다. 밖으로 빠지는 거기 때문에 이게 이 난로의 특징이라고 볼 수 있겠어요. 재청소는 2달에 한 번, 별장으로 쓰는 경우에는 1년에 한 번 정도 하시면 됩니다. 매일 때도요? 네. 물부스부터 이렇게 붙입니다. 끝이에요? 예, 끝이 됐어요. 연기를 빨아들이니까 먼지 없이, 그 연기 없이 불꽃이 오래 지속되고. 와. 야, 완전 바베큐인데 이거? 요거 캠핑하시는 분들이 2명 정도가 고기 구워 먹기 딱 좋을 것 같은데요? 딱 됐습니다. 중고 캠핑카, 농막, 컨테이너, 농가주택 직거래는 캠핑 재고, 직거래 매물을 60만 명에게 알려보세요. 검색창에 캠핑 재고 또는 어플 다운로드, 네이버에 중고 직거래 장터 카페도 오픈했습니다. 네, 지금 앞에 보이시는 요 난로입니다. 지금 불을 피우지 않은 상태인데요. 요 난로의 특성이 기존에 이제 벽난로라던가 아니면 화목난로를 쓰시는 분들이 겨울에 굉장히 많으신데 가장 큰 문제점이 이제 문을 열었을 때 재가 나온다던가 그 먼지가 나온다던가 주변 청소가 좀 힘들다던가 이제 그런 문제들이 굉장히 많았는데 요 난로로 요즘에 많이 교체하신다고 합니다. 그 이유는 그러한 특징들을 좀 보완할 수 있고 좀 더 여유를 높게 쓸 수 있는 그러한 난로이기 때문에 요즘 많이 관심을 가진다고 해서 제가 한번 와봤습니다. 난로 마스터의 제품인데요. 대표님과 좀 말씀을 나눠보겠습니다. 안녕하세요, 대표님. 네, 안녕하세요. 이 제품이 지금 얼마 전에 유튜브에서 굉장히 화제가 돼서 네. 좀 많은 분들이 지금 찾고 계신다고 하는데 네. 현재 갖고 있는 난로를 상당히 많이 교체하고 계십니다. 제가 아까 휴대폰 사진 보여준 거 보니까 네네. 기존에 있던 자리에서 떼어내고 네. 이 난로를 교체하신 분들이 굉장히 많으세요. 맞습니다. 그 이유가 가장 큰 이유가 아빠도 설명드렸지만 네. 보통 난로가 네. 불을 붙이고서 네. 있다가 또 나무를 내면 불을 열고 닫고 청소하고 이렇게 하면서 나오는 연기 냄새 먼지 유출. 네. 그것 때문에 실은 거의가 난로를 사용을 안 하고 계시는 경우가 많습니다. 실내에서 쓰기 때문에 그렇죠. 네네, 특히나. 그렇죠. 네. 네, 그러다 보니까 먼지가 나오니까 주변에 좀 지저분해지고 네. 맨날 닦아야 되고 그리고 온 집안에 밀가루 같은 먼지가 전부 앉게 됩니다. 이거는 현재 화목난로를 때우는 분들한테 여쭤보면 공통된 얘기입니다. 그래서 그런 불편함을 좀 해소하는 제품이 요거라는 네. 거잖아요. 보통 이 앞쪽으로 지금 들어가야 되는데 네. 이 앞쪽이 아니라 나무 놓는 곳이 위로 놓는 거죠. 네, 맞습니다. 자, 그러면 일단 가장 큰 특징 아까 네. 말씀하신 대로 먼지가 나지 않는다. 네. 그 다음 특징이 뭐가 있습니까? 그러면 특징은 나무를 한번 넣어서 네. 열량의 법칙은 똑같습니다. 나무를 태우는 만큼 집안이 뜨거워지는데 네. 내가 외출했을 경우에 나무를 채워놓고 불 조절을 하고 외출을 해서 들어왔을 때 아침에 나무를 넣어놓고 저녁에 퇴근할 때 들어와 있어도 아궁이불처럼 불이 가만히 품고 있는 기능이 있습니다. 여기에 남아 있다는 거죠. 네네. 그럼 저녁에 와서 나무만 넣으면 됩니다. 그러면 지속성이 되게 길어지는 거네요. 그렇죠. 지속성이 굉장히 길게 품을 수 있다는 그런 장점이 있습니다. 뺄감도 절감이 되고. 네, 물론입니다. 네. 그 다음 특징은요? 그 다음 특징은 재청소를 통상에 지금 보면은 재가 들어가 있죠. 예, 재가 네. 있죠. 네. 이 재는 지금 약 한 20일 정도 떼운 재인데요. 20년 대략 떼운 거예요? 네, 네. 이 정도 되는데 여기에다 나무를 넣고 그냥 계속 떼웁니다. 그래도 이것이 유출이 안 되고 좋은 점은 뭐냐면 재가 불을 품고 있는 기능이 좋아져요. 밀폐성이 좋아지죠. 아궁이처럼. 그래서 숯불이 구성이 되면은 상당한 오랜 시간을 품고 있고요. 그래서 이 재청소는 2달에 한 번, 별장으로 쓰는 경우에는 1년에 한 번 정도 하시면 아니, 됩니다. 매일 때도요? 네. 매일 때도 2달에 한 번만 하면 네, 돼요? 네, 그렇습니다. 제가 많이 모이지 않아요, 이쪽. 제가 쌓여서 이렇게 쌓여도 네. 유출이 없어요. 그래서 아궁이 같은 기능을 더 할 수 있기 때문에 그 재가 또 열이 있기 때문에. 네, 제가 열을 품고 있는 기능이 좋습니다. 그럼 기존의 난로들은 네. 재청소를 자주 했어야 되나요? 매일 해야죠, 뭐. 네, 상향식 난로는 태우면 문 열고 해야 되고 매일매일 해야 되는데 네, 그럴 거의, 필요가 없다. 네네. 청소는 어떻게 합니까? 그럼 20일에 한 번 청소를 간단하다고 하셨는데. 제 청소는 이제 이렇게 이제 제가 와 있잖아요. 네. 그럼 이렇게 열어서 꺼내면 됩니다. 제 청소는 뚜껑을 열어서 네. 이걸로 이렇게. 그러면 기존에 쓰시는 분들이 좀 좋아할 수밖에 없는 조건이긴 네, 하네요. 맞습니다. 그런 불편함들을 다. 그래서 이거를 저희 고객이 아주 멋진 카피를 하나 주셨어요. 네. 이게 뭐냐면 이 난로는 가을에 불 붙이고 봄에 불 끄는 난로라고 그 카피를 써라. 그래가지고 제가
큰 선물을 받았습니다. 그래서 저렇게 가을에 불 붙이고 봄에 불 끄는 꿈의 벽난로. 알겠습니다. 고객께서 지어주신 겁니다. 보통 난로 이렇게 하면 이제 밑에서 불 붙이잖아요. 네. 그렇게 할 필요가 없는 거예요? 그냥 불을 위에서 붙여요, 그냥. 아, 위에서 하향식이니까. 네, 위에서 그냥 편한 데로 붙여놓으면은 자기가 불이 붙어 내려가요. 토치로 이제 불쏘시개에서 불을 붙여도 되고 요즘은 이제 이렇게 캠핑용 착화들이 나와 있어가지고 얘를 위에다 놓고 그냥 아, 이거 하나면 됩니까? 뭐 하나나 두 개 하나 더 해볼까요? 오늘 촬영을 위해서 빨리 붙으라고. 이 상태로 불을 붙이면 네. 붙어요? 네. 위에서 붙이면? 예, 그래서 그럼 이제- 바람을 빼주는 뭐 모터가 있는 거예요? 없습니다. 근데 어떤 그렇게 원리가 나오는지 궁금하네. 한번 해보시죠, 일단. 캠핑용 용으로 물 붙이는 것도 이렇게 붙입니다. 끝이에요? 예, 끝이 됐어요. 불이 붙으면 이제 이게 하향선으로 타나서 이제 있다가 금방 타 올라오는데 이럴 경우에 아무것도 안 했습니다. 지금 이거 네. 성냥 하나 넣고 샤카드 넣고 끝입니다. 네. 위에다 올렸어요. 네. 이런 작은 문을 열어놓으면은 네. 아, 점화가 끝난 겁니다. 아, 이렇게 열어놓으면 돼요? 1초 점화. 얼마나 걸릴까요? 이거 지금 전체가 붙는 데는? 대략은 뭐 10분? 아, 10분. 자, 특허가 있죠, 이게? 네. 지금 보시면 요게 지금 대표님이 내신 특허 지금 도면인데 요게 기존 난로. 기존 난로 방식은 아래에서 상향해서 타죠. 붙여서 네. 올리는 방식인데 이거는 위에 불을 붙여서 네. 순환해서 타니까 이게 가연성 가스를 전부 태워버리고 이게 무중력 다중순환을 하게 돼서 완전 연소가 되게 되죠. 그래서 요런 요게 특허 냈을 때 이제 나왔던 도면이죠. 하향연소 도면, 순환연소 뒷도면, 위에 공기유입 장치, 장작 투입구 도면, 또 재처리 도면. 네. 요거 특허 등록증 여기 있는데 248, 58, 425 특허가 그대로 들어가 있습니다. 이 상태에서도 지금 그러면 네. 먼지가 나지 않는 건데 좀 네. 보일 수 있을까요? 네. 연기가 나오는 그런 연기, 저 예. 장치죠? 여기 이제 이렇게 스모그가 나오는? 아, 예. 아, 빨려 들어가는구나. 네, 한 10분 정도가 흘렀는데요. 보시면 이렇게 연기가 이제 안 나오고 네. 일절 나오지 않고 제가 여기서도 냄새를 맡아봐도 네. 소위 불멍할 때 나는 그런 냄새가 전혀 안 나거든요. 네, 전부 합니다. 네. 계속 공기가 이제 이쪽 들어가는 거죠. 네. 그죠? 그래서 닫아봐 주시죠. 이게 지금 불 조절하는 건가요, 그럼? 네, 그렇죠. 여기서 불 조절은 여기서만 합니다. 보통은 이 불 조절 아래에 있잖아요. 네. 근데 이건 하향식이기 때문에 네, 위에서 여기서 합니다. 조절을 하는 거고요. 요거는 이렇게 세팅을 해 닫아놔도 불이 절대 꺼지질 않아요. 요게 지금 이렇게 지금 세팅해 놓고 네. 밤새 넣어놓고 네. 아침까지 저게 붙어 있다는 거예요. 네, 그러면 저희가 퇴근할 때 촬영을 했는데요. 네. 불을 닫고 네. 제가 이제 시간. 퇴근했다가 네. 아침에 와서 있어 보면은 네. 나무가 거 불 붙고 가만히 불씨가 갖고 있어요. 그 영상이 지금 나가고 있는데 네. 어떤 원리로 그렇게 되는 겁니까? 난로를 해서 이렇게 에어를 이렇게 이제 거의 미세하게 차단을 해놓으면 네. 에어를 안에서 불씨 자체가 불씨 자체가 이 아궁이가 불 품고 있듯이 네. 똑같이 품고 있습니다. 네. 오랜 시간 품고 있습니다. 그래서 통나무를 두면은 밑에부터 차츰 타 나와요. 그래서 위에가 조금 남게 돼요. 아침 되면은. 네. 그래서 오랫동안 지속할 수 있다는 근데 안에 불씨는 그대로 살아 있고. 그 원리가 여기 들어가 있는 거예요. 네. 이 난로 안에, 구조도 안에. 네. 자, 요거는 어떤 역할인가요? 아, 이제 고구마. 고구마통. 여기 뜨거워서 장갑을 끼겠습니다. 고구마. 계란 통이 크죠. 아, 고구마 큰 것도 들어가겠는데요? 고구마 많이 들어가고 계란찜은 굉장히 맛이 있고. 아, 달걀도 익힐 수 있어요? 또 피자 조각 넣으면 바로 되고요. 아, 이건 뭐 어차피 저 벽난로는 필수인데. 네. 네, 여기 들어가 있고. 요거는 뭐죠? 연통 조절하는 요거 건가요? 이제 댐퍼예요. 네. 바람 조절인데 요거는 사용할 때는 열고 쓰시고 네. 안 사용할 때는 닫아 놓으면 돼요. 그래서 5줄 있는 게 열려 있는 거고 네. 이렇게 3줄 있는 게 이제 5줄 해서 이렇게 되면 닫게 되고 네. 안 쓸 때 사용할 때 열어놓고. 아. 왜냐면 이걸 열어놓게 되면은 사용 안 할 여름철에 네. 이렇게 밖에서 뭐 혹시나 이렇게 벌이 들어올 수도 있고 예, 여름철에는 그래서 닫아놓으면 좋습니다. 요게 지금 댐퍼 요 기능이 네. 이 지금 연기를 빨아들이는 기능이랑 관련이 있습니까? 크게 관련이 아, 없습니다. 관련 없어요? 네. 아, 전혀 거의 관련이 네. 없어요? 알겠습니다. 이 특이하네요. 이거 어떻게 하향식으로 좀 땡겨가는지 어떤 전기장치가 있는 것도 아니에요. 지금 보시면. 일절 없거든요. 빨려 들어갑니다. 이렇게. 네. 이래서 초간편 아까 보여드렸죠. 네. 순간 점화와 냄새 먼지 제로, 통나무 3개로 24시간. 요 3개면 24시간 가능합니까? 네. 달아놓으면? 네. 이거는 무슨 얘기냐면
불 꺼지지 마라 라는 상태로 하게 되면은 아궁이불처럼 내가 어디 낚시하고 올 테니까 꺼지지 마 했을 때 얘기입니다. 흔히 말해서 뭐 버닝 타임이라고 하는 것이 그렇게 길게 갈 수 있다는 것이지, 모든 열량의 법칙은 집을 덮게 하면 나무를 넣고 때워야 됩니다. 네. 그거는 당연한 얘기고요. 그러나 외출을 했을 때 저걸 닫아놨을 때 그 불이 안 꺼지고 계속 하루 종일 갈 수 있다는 그걸 말씀드리는 겁니다. 알겠습니다. 그리고 재청소는 2달에 한 번 정도만 해주면 됩니다. 여기는 한 달에 한 번 해놓으셨네요. 네. 하도 2달에 한 번이라니까 전부 거짓말이라고 해요. 근데 그 별장으로 쓰는 경우에는 거의 별장으로 쓰는 경우에는 1년에 한 번 하시면 됩니다. 아, 자주 안 쓰니까. 네. 또. 안 쓰는 경우에 1년에 한 번 재청소. 매일 쓸 경우에는 뭐 2달에 한 달, 번, 2달에 한 번. 정도. 알겠습니다. 가격은 300만 원대에 네. 구매할 수 있고 연통 가격은 별도로 또 판매하십니다. 네. 설치비는 다 무료, 전국 무료로. 네, 그래서 저희가 이제 지금 그 행사를 네. 한정으로 해가지고 네. 설치비 하면 굉장히 부담들 가지셔가지고 네. 2인 1조로 해서 전국 그 난로 설치를 현재는 무료로 무상으로 설치해드리고 있습니다. 이것도 기간이 끝나면 또 이제 다시 유상으로 바뀌는 건가요? 네, 뭐 조금 그럴 수 일단 있겠어요. 영상을 보시고 자, 난로 마스터. 네, 올겨울에는 설치 무상으로 진행하고 있습니다. 여기 벽에 생각하시면 네. 이렇게 놓고 네. 연통을 빼는데 연통 작업할 때도 이렇게 해서 구멍을 뚫어서 작업해 물론입니다. 주시나 봐요. 네. 아, 설치가 좀 까다로울 수 있겠군요. 네, 그럴 수도 있고요. 집마다 설치하는 상황이 다 틀리고 또 위로 나갈 수도 있고 아, 벽으로 지붕 나갈 위로도? 수도 있고 지붕 여러 상황의 집에 맞춰서 시공을 해드리고 있습니다. 자, 소재를 여쭤보겠습니다. 이 난로는 어떤 그러면 주물인가? 주물은 아닌 것 같고. 네, 아니에요. 요거는 이제 포스코 강관인데요. 네. 요게 4.5T예요. 아. 그리고 이거는 원형으로 세팅을 말아놔가지고 네. 변형이 없습니다. 그래서 저희가 5년을 보장을 해드리는데 아마 한 20, 30년 평생 사용하셔도 가능할 것 같습니다. 다 용접 방식으로 용접이 되는 거죠? 네네. 예, 이렇게 해서 용접이 되고 있습니다. 이런 방식으로 원형으로 나와 있는 방식. 이 앞으로는 그냥 이게 열리진 않는 거죠? 네, 요거는, 그렇죠. 네. 요거는 관상용으로 네. 보여지는 거죠? 네. 이게 오래 쓰다 보면은 네. 이 앞에 유리가 좀 뭐 뿌얘지거나 네. 뭐 그러진 않아요? 아, 그래요. 물론이죠. 잘 물어보셨는데요. 모든 난로는 이렇게 잘 때울 때는 안 낍니다. 네. 그러나 살살 때우거나 네. 아니면은 젖은 나무를 때웠을 때는 불완전 연소가 일어나서 여기 그림이 낄 수가 있어요. 그런 경우에는 이 수세미, 고온 수세미를 안에 있는 젤을 묻혀서 닦으면 잘 닦입니다. 아, 젤을 묻혀서? 안에 있는 젤을 묻혀서. 세제를 묻히는 게 아니라? 네네네. 아, 안에 있는 젤을 묻혀서 딱 물로 좀 적셔서 네네네. 닦으면 잘 닦여요? 네네. 아, 그것도 또 하나의 팁이네요. 네. 네, 알겠습니다. 지금 불이 잘 붙고 있는데 연기는 일절 나오지 않습니다. 밖으로 빠지는 거기 때문에 이게 이 난로의 특징이라고 볼 수 있겠어요. 자, 이 난로 말고도 여기 보시면 좀 재밌는 제품들이 굉장히 많습니다. 여기 보시면 이거는 지금 무슨 우주선처럼 생겼는데 이건 스테인레스인가요? 네, 스테인레스입니다. 스테인레스로 바베큐 기계 같습니다. 네, 바베큐 화덕. 기구인데요. 네. 네. 요거 이제 스테인레스를 전부 핸드메이드 했습니다. 그 외부에서 쓸 경우에는 네. 새 제품은 녹이 나서 네. 사용하기가 조금 어려울 때가 있어요. 그래서 요거는 스테인레스를 핸드메이드 한 건데요. 그래서 네. 이제 첫 번째는 이렇게 솥을 걸어서 사용할 수가 있고 네. 솥을 드러내면 네. 다시 이렇게 수뚜껑 삼겹살을 해서 할 수가 있고 네. 그래서 이걸 드러내고 네. 다시 얘를 안장을 하면 네. 이렇게 숯불기, 훈연구이 이렇게 항아리, 훈연, 훈제 또 산지창구이 아, 이런 것도 가능해요? 또 이걸 빼게 되면은 네. 이렇게 통으로 훈연, 훈제가 가능합니다. 훈연 바베큐가 되겠네요. 네. 온도계 나와 있고. 네, 네, 그럼 숯불 넣는 거예요? 밑에는? 이 이거는 그릇에다가? 자 숯을 넣을 수가 있고요. 여기다가? 네. 숯을 넣을 수가 있고 이렇게 가스도 가능해요? 장작을 넣을 수도 있고 아. 가스를 넣을 수도 있고 세 가지를 자유자재로 사용을 할 수가 있습니다. 이 화덕. 근데 요거는 까만 것도 있고 스탠도 있는데 어떤 차이가 있어요? 이거는 이제 실내에서 쓸 때는 스틸, 쇠 네. 제품을 아. 사용하면 되고 네. 요거는 외부에서 쓸 경우에는 스테인레스. 녹슬지 않으니까? 그래서 이제 피자 할 때도 예를 들어서 이거 세팅을 하게 되면 아. 피자 세팅을 해서 알겠습니다. 요 제품도 지금 밖에 지금 대표님이 시연하려고 네. 바베큐 걸어놨거든요.
대략 가격대는 얼마 정도예요? 대략만 알려주십시오. 예, 200만 원대 후반. 200만 원대 후반. 네. 아, 이렇게 요 제품 같은 경우. 네, 세트로 해가지고요. 네. 사이즈 한번 제가 밖에 나가서 실제로 볼게요. 네. 자, 마당에다가 지금 지금 해놓으셨는데 네. 똑같은 제품입니다. 네, 쓰시는 네, 네. 거잖아요, 이거. 네, 그죠? 네, 네. 지금 온도가 거의 200도까지 올라가는데 네, 밑에 180도, 예. 보여주시죠. 그래서 이제 지금 숨만 넣으신 거예요? 예. 이 정도 양이면 충분합니까? 네, 충분합니다. 네. 여기에 들어가서 지금 한 네. 30분 정도 한 건가요? 아니요, 한 1시간 됐어요. 1시간? 열어보시죠. 와. 야, 완전 바베큐인데, 이거? 이렇게 안에는? 이렇게 오! 항아리 후는 이제. 와, 이거 오막숙 되는데? 와, 불이 엄청 세네요, 지금. 네, 물이 너무 세요. 네. 아무래도. 약하게 될 것 같아요. 네네네. 아, 이 정도만 해도. 네. 아, 요런 바베큐. 아, 이거 지금 썰어 먹으면 네. 기가 막히겠네요. 네. 자, 옆에 보시면요. 요거 진짜 제가 재밌게 봤거든요. 요거 캠핑 갔을 때 좋을 것 같은데. 네, 이제 캠핑용 미니 하는데 지금 이거하고 이제 기능은 똑같아요. 그래서 이렇게 보게 되면은 어유 제가 뜨거워서 뜨겁네요. 또 지금 여기 지금 보시면 좀 아까 이제 숯불이 들어가 있어요. 네. 숯을 어떻게 넣는 거예요? 아, 지금 불이 다 탔는데 숯을 위에서 넣고 숯 장작을 넣게 되면은 네. 이제 불창이 올라오게 되고요. 아. 요거는 올려놓고 이렇게 수도권 삼겹살 해 먹고 아, 뒤로 돌리면 불쟁이 할 또- 수도 있고 아. 또 아니면 이렇게 숯불구이도 가능하고요. 이렇게 들어가는 라면도 끓이고 코펠로 다용도로. 네, 다용도로 쓸 수 있습니다. 이게 먹구창이라 그러잖아요. 네. 그 잠수함 같은 데 먹구창인데 이거 다 실제로 디자인 하신 거예요? 직접? 그래서 이거는 스테인을 핸드메이드 했어요. 그래서 이거는 비가 오나 눈이 오나 똑같이 밖에 놓고 쓰면 됩니다. 이건 미니. 아, 미니까지. 네. 요것도 구매하실 수 있는 건가요? 네, 물론입니다. 요건 캠핑하시는 분들이 약간 분위기 잡을 때 두 명 정도가 고기 구워 먹기 딱 좋을 것 같은데요. 딱 좋습니다. 네. 안에 불 조절. 아, 불 조절. 네. 아, 또 재청소. 요거는 시중에 파는 숯만 몇 개 갖다가 쓰면은 그러니까 숯하고 장작하고. 네, 숯만 있어도 되잖아요. 그죠? 고기 네네, 구울 때는요. 네, 맞습니다. 네. 이게 보시면 요걸로 이제 삼겹살 구울 수도 있고 뒤집으면은 네네. 부침개 또는 소고기 구울 때 쓸 수 있고 그들처럼 솥을 얹을 수 있고. 냄비 얹어서 라면도 끓일 수 있고 네. 다용도 쓸 수 있는 제품입니다. 이것도 구매 가능합니다. 네. 안에 고기 보십시오. 오, 저건 요 정도 분량입니다. 요 정도의 그릇에 들어가는 숯이랑 네, 네. 연료 정도면 네, 저 정도의 바베큐가 이런 통 바베큐가 됩니다. 네. 네, 이런 제품. 수분을 품고 있어서 네, 입에 넣으면 살살 녹습니다. 알겠습니다. 네, 이렇게 연기를 빨아들이는 벽난로. 네, 화목으로 쓰면서 연기를 빨아들이니까 먼지 없이 그리고 연기 없이 그리고 불꽃이 오래 지속되고 연료 절감할 수 있는 그러한 난로 마스터의 제품 살펴봤습니다. 고객께서 주신 카피인데 가을에 불 붙이고 봄에 불 끄는 저희 꿈의 벽난로와 함께 즐거운 전원 생활 하시기 바랍니다. 네, 난로 감사합니다. 마스터였습니다. 말씀 잘 들었습니다.